이영돈 PD입니다. 아까 담배값 저희가 보여드렸는데요. 그 피부 노화 촉진, 그 다음에 후두암, 그 다음에 발기부전, 그 다음에 자기 자녀의 건강을 해친다. 이거는 덴마크 담배입니다. 후두암 걸린 정말 리얼한. 자, 이런 것들이 흡연율을 떨어뜨릴 건 확실합니다. 선진국의 예를 보면, 이미 시작한 나라 예를 보면 거의 뭐 5% 정도는 기본적으로 떨어지고, 브라질 같으면 13% 정도가 떨어지는 걸로, 현재 저희가 흡연율이 39.3%니까 흡연율이 2020년까지 보건복지부는 10% 정도를 더 떨어뜨릴, 29%로 떨어뜨릴 생각을 하고 있는 것 같습니다. 자, 근데 이런 담배값이 이런 식으로 경고 그림이 들어와서 판매가 되기 시작하니까, 이미 시작한 나라에서도 벌어지는 현상입니다만은, 이거를 담는 담배 케이스가 많이 팔리기 시작합니다. 뭐 웃어야 될지 울어야 될지 모르겠습니다만, 지금 저희가 홍대 앞인데요. 홍대 앞에 담배 케이스를 파는데도 지금 이게 23일부터 생산되기 시작한다고 하니까 거의 한 달에 60개 정도 이상 최근 들어 많이 팔리기 시작했다고 해요. 무슨 이야기냐면, 이게 보기 싫다는 거죠. 흡연자들은 이걸 숨기려는 케이스가 이제 판매되기 시작하는 건데, 케이스에 넣는다고 해서 과연 이 담배 경고 문구, 경고 그림이 없어질까? 지금까지 조사한 걸로 보면 심리적으로 절대 그렇지가 않다고 합니다. 이거 자체가, 이 후두암 걸린 이거 자체가 담배 케이스 속에 들어가 있다 하더라도 사람들은 이것 때문에, 케이스 들어있는 그림 때문에 담배값을 꺼낼 때마다 중화값을 가진다는 거죠. 그래서 결코 흡연율 저하하는 데는 담배 케이스가 지장을 끼치지는 않는다고 합니다. 그러나 아마 사회 현상적으로 사람들은 이거를, 흡연자들은 숨기려고 할 겁니다. 그 대표적인 예가 케이스가 많이 팔리기 시작했다는 거죠. 제가 한번 들어가서, 홍대 앞인데 그 케이스를 파는 가게가 있거든요. 샵에 들어가서 어떤 케이스가 어떻게 팔리는지 한번 보겠습니다. 지금 여기는 오브젝트샵이라고 여러가지 편집샵인데 여러가지 그 아이디어 있는 상품이나 좋은 물건들을 판매하는 곳인데, 이 코너에 보시다시피 담배 케이스를 파는, 최근 들어서 한 60개 정도가 팔린다고 하니까요. 평소보다도 많이 팔리기 시작한 거죠. 그리고 본격적으로 1월 중순 이후에 이런 경고 그림이 들은 담배값이 시중에 널리 퍼지기 시작하면 담배 케이스도 많이 팔릴 것 같습니다. 실질적으로 효과는 없다고 하더라도 이건 마치 그런 거예요. 얼굴이 되게 못생긴 사람이 성형수술을 해서 얼굴이 완전히 바뀌었다고 하면 사람들은 좋아하겠지만, 글쎄요, 본인 스스로는 어떤 성형이나 아니면 자기 외모에 대한 뭔가 컴플렉스를 가지고 있지 않겠습니까? 뭐 적절한 예인지 모르겠지만 담배값을 감춘다 하더라도 그 담배값인 경고 그림을 가지는 어떤 효과는 여전히 존재한다는 거죠. 그래도 한번 볼까요? 이렇게 잠깐 놓고요. 어떤 담배값이 있는지. 자, 이거는 현재를 즐겨라, 카르페 디엠. 되게 고풍스러운 그런 문구가 있고요. 되게 예쁩니다, 담배 케이스가. 그 다음에 옛날 담배 같은 형태를 갖춘, 경고 그림이 없는 이런, 제가 한번 이건 뜯는 건 아니니까요. 제가 한번 잠깐 뜯어지. 그 다음 화랑 뭐 이런 군인 담배, 옛날 생각을 나게 하는 군인 담배 이런 모습도 있네요. 밑에 라이터 넣는 것도 있고 되게 아이디어는 좋아 보이는데요. 라이터도 감출 수 있게 돼 있고. 자, 이렇게. 그리고 담배값이 있으면요, 이 담배값을 여기다 넣어서 뭐 이렇게 해가지고 가지고 있다. 아, 담배를 피우고 싶다고 꺼내서 꺼내도 여전히 이건 있지만 갑체 넣으면 안 되겠군요. 담배를 꺼내가지고 여기다 담배를 계피만 넣어서 가지고 다녀야 될 것 같은데. 파랑 담배, 옛날 남자 같으면 옛날 생각나게 하는 그런. 제가 좀 이따 케이스에 넣어 놓겠습니다. 뭐 여러 형태가 많습니다. 여자의 립스틱 같이 형태로 된 것도 있고요. 그 다음에 88 케이스요. 라이언,
이건 잘 팔릴 것 같은데요. 인전 제 예상에 인전 이렇게 있으면 금장으로 된 뭐 이런 것도 나오고 굉장히 값비싼 것도 분명히 나올 겁니다. Keep calm and carry on. 조용히 하고 입 닥치고 계속 해라. 립스틱. 그냥 담배라고 적혀있네. 삿감 모양. 마릴린 몬로. 줄까? 담배 케이스가 뭐 많이 팔린다고 하니까요. 근데 심리적으로는 이 담배 경고가 주는 여기서 벗어나기는 쉬울 것 같지는 않습니다. 제가 드리고 싶은 이야기는 이런 겁니다. 이전에 저도 담배 관련 프로를 정말 많이 했거든요. 그래서 KTNG에서는 저를 되게 싫어해요. 근데 KTNG 여러분 홈페이지에 만약 들어가 보시면 KTNG 홈페이지에는 담배가 해롭다든지 경고 문구 있는 것 이런 식의 이런 건 전혀 없어요. 거기엔 행복, 그다음 상상 이런 사람들의 어떤 좋은 느낌을 주는 그런 단어들만 있는데 필립 모리스나 아니면 BAT나 아니면 일본 JTI나 이런 데 들어가면 당연히 거기는 자기 본사 것뿐만 아니라 아시아의 우리나라 한글판에도 담배의 해악에 대한 담배가 암 등 각종 질병을 일으키고 심장병도 일으키고 그런 건강에 정말 나쁘다는 그런 것들이 다 나와 있습니다. 저희 KTNG는 전혀 없어요. 물건을 많이 팔아서 주식회사의 주주들이 돈을 많이 버는 것도 좋지만 담배 회사로서 가질 수 있는 약간의 일말의 책임감도 어느 정도는 가져야 되지 않나. 이게 담배값 넣는 것도 13년 동안 금연협회하고 보건복지부가 노력해서 담배값에 경고 그림이 겨우 들어가게 된 겁니다. 흡연율 저하에 굉장히 중요한 역할을 하게 될 것이고 지금까지 이런 담배 케이스는 사람들의 마음을 어느 정도는 안정을 시켜주겠지만 결코 담배값이 가지는 경고의 이런 해악성을 감출 수는 없을 거라고 생각합니다. 지금까지 이영돈 PD였습니다. 끊으십시오. 이영돈 PD입니다. 아까 담배값 저희가 보여드렸는데요. 피부 노화 촉진, 그 다음에 후두암, 그 다음에 발기부전, 그 다음에 자기 자녀의 건강을 해친다. 이거는 덴마크 담배입니다. 후두암 걸린 정말 리얼한. 자, 이런 것들이 흡연율을 떨어뜨릴 건 확실합니다. 선진국의 예를 보면 이미 시작한 나라 예를 보면 거의 5% 정도는 기본적으로 떨어지고 브라질 같으면 13% 정도가 떨어지는 걸로 현재 저희가 흡연율이 39.3%니까 흡연율이 2020년까지 보건복지부는 10% 정도를 더 떨어뜨릴 29%로 떨어뜨릴 생각을 하고 있는 것 같습니다. 자, 근데 이런 담배값이 이런 식으로 경고 그림이 들어와서 판매가 되기 시작하니까 이미 시작한 나라에서도 벌어지는 현상입니다만은 이거를 담는 담배 케이스가 많이 팔리기 시작합니다. 웃어야 될지 울어야 될지 모르겠습니다만 지금 저기가 홍대 앞인데요. 홍대 앞에 담배 케이스를 파는데도 지금 이게 23일부터 생산되기 시작한다고 하니까 거의 한 달에 60개 정도 이상 최근 들어 많이 팔리기 시작했다고 해요. 무슨 이야기냐면 이게 보기 싫다는 거죠. 흡연자들은 이걸 숨기려는 케이스가 이제 판매되기 시작하는 건데 케이스에 넣는다고 해서 과연 이 담배 경고 문구 경고 그림이 없어질까? 지금까지 조사한 걸로 보면 심리적으로 절대 그렇지가 않다고 합니다. 이거 자체가 이 후두암 걸린 이거 자체가 담배 케이스 속에 들어가 있다 하더라도 사람들은 이것 때문에 케이스 들어있는 그림 때문에 담배값을 꺼낼 때마다 중화값을 가진다는 거죠. 그래서 결코 흡연율을 저하하는 데는 담배 케이스가 지장을 끼치지는 않는다고 합니다. 그러나 아마 사회 현상적으로 사람들은 이거를 흡연자는 숨기려고 할 겁니다. 그 대표적인 예가 케이스가 많이 팔리기 시작했다는 거죠. 제가 한번 들어가서 홍대 앞인데 그 케이스를 파는 가게가 있거든요.
샵에 들어가서 어떤 케이스가 어떻게 팔리는지 한번 보겠습니다. 지금 여기는 오브젝트 샵이라고 여러 가지 편집 샵인데 여러 가지 그 아이디어 있는 상품이나 좋은 물건들을 판매하는 곳인데 이 코너에 보시다시피 담배 케이스를 파는 최근 들어서 한 60개 정도가 팔린다고 하니까요. 평소보다도 많이 팔리기 시작한 거죠. 그리고 본격적으로 1월 중순 이후에 이런 경고 그림이 들은 담배값이 시중에 널리 퍼지기 시작하면 담배 케이스도 많이 팔릴 것 같습니다. 실질적으로 효과는 없다고 하더라도 이건 마치 그런 거예요. 얼굴이 되게 못생긴 사람이 성형수술을 해서 얼굴이 완전히 바뀌었다고 하면 사람들은 좋아하겠지만 글쎄요. 본인 스스로는 어떤 성형이나 아니면 자기 외모에 대한 뭔가 컴플렉스를 가지고 있지 않겠습니까? 뭐 적절한 예인지 모르겠지만 담배값을 감춘다 하더라도 그 담배값인 경고 그림이 가지는 어떤 효과는 여전히 존재한다는 거죠. 그래도 한번 볼까요? 이렇게 잠깐 놓고요. 어떤 담배값이 있는지. 자, 이거는 현재를 즐겨라 카르페 디엠. 되게 고풍스러운 그런 문구가 있고요. 되게 예쁩니다. 담배 케이스가. 그 다음에 옛날 담배 같은 형태를 갖춘 경고 그림이 없는 이런, 제가 한번 이건 뜯는 건 아니니까요. 제가 한번 라이언? 이건 잘 팔릴 것 같은데요. 인전 제 예상에 인전 이렇게 있으면 금장으로 된 뭐 이런 것도 나오고 굉장히 값비싼 것도 분명히 나올 겁니다. 킵하면 캐리언. 조용히 하고 입 닥치고 계속 해라. 립스틱. 그냥 담배라고 적혀있네. 삿갓 모양. 마릴린 몬로. 조카. 그 담배 케이스가 뭐 많이 팔린다고 하니까요. 근데 심리적으로는 이 담배 경고가 주는 여기서 벗어나기는 쉬울 것 같지는 않습니다. 그 제가 드리고 싶은 이야기는 이런 겁니다. 이전에 저도 담배 관련 프로를 정말 잠깐 뜯어진. 그다음 화랑 뭐 이런 군인 담배, 옛날 생각을 나게 하는 군인 담배 이런 모습도 있네요. 밑에 라이터 넣는 것도 있고 되게 아이디어는 좋아 보이는데요. 라이터도 감출 수 있게 돼 있고. 자, 이렇게. 그러면 담배값이 있으면요, 이 담배값을 여기다 넣어서 뭐 이렇게 해가지고 가지고 있다. 아, 담배를 피우고 싶다 그러면 꺼내서 꺼내도 여전히 이건 있지만 값에 넣으면 안 되겠군요. 담배를 꺼내가지고 여기다 담배를 계피만 넣어서 가지고 다녀야 될 것 같은데. 파랑 담배. 옛날 남자 같으면 옛날 생각나게 하는 그런. 좀 이따 케이스에 넣어 놓겠습니다. 뭐 여러 형태가 많습니다. 여자 립스틱 같이 형태로 된 것도 있고요. 그 다음에 88 케이스요.